তুঁই তো হঅ না। ওইটা আঁর সাবান ফুরাই গিয়ে। আচ্ছা, সাবান? আর কি কি লাগে আঁরে হই ফেলাও তো। ও, আঁর আব্বা হাইবার লাই দুয়া আপেল কমলা লাগে না। আঁর আব্বা হাইতো চার দে বেশি। আচ্ছা, ঠিক আছে, ঠিক আছে। আব্বার লাই বুলি আপেল কমলা আইন্নো, আর সাবান আইন্নো। আচ্ছা, শিং মাছ পাওয়া যাবে, শিং মাছ? শিং মাছ ইন তো আবার বাজারত যা ফরিবো। ও যাবে, তুই বাজারত যর দে না, এটা চাইবা দে। ও আবার ডাক্তারে হাইতো কইয়ে তো। হ্যাঁ। তো আঁই হাই ন ফারি এনে। ও, এটা তো হাই, আচ্ছা, শিং মাছ তাইলে অনর লাই শিং মাছ আইন্নুম। হ্যাঁ, শিং মাছ, ও শিম দিয়ে রাঁধিবো দে। শিম দিয়ে আর শিং মাছ। আর সুন্দর গরি রাঁধি দিম, তুই আইবি। আচ্ছা, ঠিক আছে। আর কিছু লাগবে না, হ্যাঁ না? না, লাগবে না। তুমি তাড়াতাড়ি এসো। যাই, খরচ গরি বেগিন আইন্নো। ঠিক আছে। ইয়া। তাহলে ভালো আছেন নি? আছি, আছি। দোয়া দে গরি যারগই দে। আচ্ছা, মানে, ওরে বলে দোয়ান পিজ্জা হদে, ইন বাদি হয়তো ন হদে। পিজ্জা ন হদে। ও। আরে ভাবি, ইন তো বানাই জানে, তুমিও বানাই জানো, এরা বানাই হাইনি রে। ও মা, ভাবি কি বানাই জানলে বানাই দিবো না, এর তো পরে কিনি আইন্নো। কিয়া, তুই আঁরে হনোদিন হইস নাকি বানাই হাইবার লাই? বাজারে যাইতে লাগবে নাকি? ও, বাজারে না, সরিত যাইতে হইবো। সরিত আইতে সময় আল্লাহ ফান সুপারি কেলে ধরো, ধরো, ও বাবা। আরো কোনো দরকার ছাড়া ফুচার করিল। কেলে ধরো। আচ্ছা, কেলে ধরো। আচ্ছা, ঠিক আছে, লই এসে মানে। তাহলে আর তো কিছু লাগবে না? না, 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 কিছু লাগতো না, কি লাগবো? ইতারা গোটা দিন হাতে না, না, কি লাগতে? মাইনষে ন বুঝি, আঁর মাইয়া জামাই ভালা চাকরি গরে, বেতন ফায়, আঁরে দেইত্তারে। কিল্লা মাইনষে এল্লা ঠেসারায়, আইতে ইয়ানি ন বুঝি, হ্যাঁ? তোরে হনে ঠেসারাইয়ে দে? আমারে মা, এই ঘরর ভিতরে কি ঠেসারানির মানুষর অভাব আছে না? হ্যাঁ? মাইনষর অভাব আছে? আঁই ভালা হাই, এই সহ্য ন অদ্দে নি। চা তো ফরানের তোয়ার, চা যদি এত ফরানের তোয়ার, তোঁয়ার জেফারে হইন ন ফারো, হ্যাঁ? আঁর জেফারে কিল্লা হদে, তোঁয়ার জেফার আতর মধ্যে কি ফস কাটে নাকি? আঁর জেফা আরা বছর ন গরে না। আরা বছর কিল্লা গরে দে তোঁয়ার জেফা, আঁর জেফা ন গরে, আঁর জেফা আঁরে গরি হাবাইবো দে। তোঁয়ার গরে ন হগই। ও, তোঁয়ার তো কেল বেতা তেরি। ইয়ে তো কেল বেতা, সল বেতা, বেগিন দিয়ে গো দে। তোঁয়ার হতা তো বিষর ডইল্যা ন বুঝো, তোঁয়ার হতা নে কেলের বেতা গেইয়ে। হ্যাঁ? আঁর হতা কেলের বেতা গেইয়ে দে? হ্যাঁ? মাথা খারাপ শুরু। বেয়াদব মাই হরি আর। এই, কি বেয়াদব? বেয়াদব হারে হদে, হ্যাঁ? যে বেয়াদব হারে হদে, যে আদব, এনে ফরে যে ফরে। আঁর যে ঘর ধইলে আসি দে। আঁর বড় মাইয়ার অধিকার সবচেয়ে বেশি। ইয়ে ছোট মাইয়ার সরানি না, তাই বড় মাইয়ার। এই! বেড়া বিয়া মুখ সামলা হতা হইও কিন্তু হই দিলাম। আঁর মাইয়া মুখ সামলা হতা হইও। এখন কেন কইতে বাদ দাও জি? এখন কেন কইতাম? হ্যাঁ? ইবার হনো গলা চিবি দিন তুই জন্য হনো কেন হতা? দেহনি, দেহনি কি বজ্জাত? ও আঁর হারে কি হদে? হ্যাঁ, কি বজ্জাত? কি বজ্জাত? ইবে তাহলে তাহলে দিবি এদে দিয়ে রবার্টে ফোন দেখতে না। ও মোর মা, ইবা ফুত বিয়া দি বই থাকে। ইবা ফুতরে বিয়া করে বউ আনি বই থাকে। তুই তো সিগারেট ফরি থাকো। হ্যাঁ? কথা বেশি না হইও। তুই কথা বেশি না হইও। আঁর অধিকার বেশি, আগো, আগো, তোর অধিকার বলতে কোনো শব্দ নাই। এটা তাই মধ্যে ফরলে ফরলে ঢেললে, বুঝছো না? তো তুই কি ফরালে না? তুই কি উবা গাছ না? আঁই আঁর মাইয়ার বাসাত আইছি দে, আঁর মাইয়া, আঁর জামাই, আঁরে হদে দেইত্তারে। তুই আবার কিল্লা আঁর মাইয়া আঁরে দিতে লাগবে দে? তো আঁর মাইয়া, আঁর মাইয়া জামাই দেই না পারে। হ্যাঁ। আজ এই শিং মাছ তো হই আলাই। আঁই আর হঅ ন ফরে। আঁই যে শিং মাছ আইয়ের হঅ তো ন ফরিবো। দেশি গুরা আনিবো, ওই ধরো চাওয়া আনিবো, কই মাছ আনিবো, চাইয়ে তুই। তাই তো নেড়ে আই। আর দিয়া না। ও মা, আর লাগে না, অদি। মারা হচ্ছে, গলা মু বেতা গিয়া। আই কেন ভাঙ? দেইক্কো না আব্বা, দেইক্কো না, কেন গরি দেইক্কো না। নিজে চোখে দেখো না নে। মাঝে কোনো মিলে আঁরে ওদিক কে অত নেই। আজ এই সংসারত আইছি অত দিন। আঁই তার তো হাম বেশি ন গরি। লড়াই নুনি এই সংসারত দুনে বেশি দে দেরি। ইয়ারা বলে তিন করে। ওদিক কে অত নেই। নইলে তুই। বলে না তো হতা কি হতে নয়। কিন্তু অশিক্ষিত মা, আঁই তোরে অশিক্ষিত বানাইনি। আঁই তোর হওয়া তুই লাভ না, লাভ আছে কিনা? দাম দিয়ে না আঁরে, আঁরে কেন বর্বর হিসেবে, বজ্জাত হিসেবে কেন দাম দিয়ে না? আব্বা, তুই কি কেন বলিস? এই যে, আঁই রাস্তা দিয়ে গেলে, আঁর তুই হতা কিন্তু রাস্তা দিয়ে না। তোমার তো না বলি, তোমার তা লাগিয়ে, তোমার না না। আজ তোমার লগে বলি, আজ আটটা বলি, আগে আরে সাদা আসছি তো। হ্যাঁ, তাহলে মধ্যে তুই একলা উনি নাই, আমি তো কেন সা চাইও দেরি। আগে আর দুনিয়া আর কিছু জানে। এ সাইন দিয়ে গেলে বলে, এদিকে মজা মনে করতে তো না রে। কেন বলছো, মায়ের নিরজ্জ মতো নিয়ে আমাদের ওদের বাড়ি? ইয়া, কাম আর তোকে বুদ্ধি দিই। করতে দেখ, কাজ কাম হম গরম করবো তো, আর পরামর্শ করি। রসুন আছে তো, রসুন? রসুন ছুলিয়ে, মোরর তো দিয়ে, পড়তে আছে, বুঝছো না? তুই কি বুঝে? হমর মধ্যে, মাসর মধ্যে 15 দিন ওটা সবে না, তাহলে তো গত উঠে গিয়ে। তুই হাম ন গরি থাকবে। তুঁই বেক্কান ভালা বুদ্ধি দিয়ো, আঁই আজিয়েত্তুন না, হালিয়েত্তুন কি হাম গইজ্জুম যাই। হ্যাঁ। বেইন্নে বইতার ভূত ন উঠু। খবরদার, ফসল বেজান কেন আলাদা খান। আচ্ছা। মাসর মধ্যে প্রায় হম অইলে 15-20 দিন, হ্যাঁ, এই অবস্থা তার। তোর তার হাম গরন পড়তো না। কেউ যেন তার না পারে না। হয় নি? ও। তইলে আজিয়েত্তুন এনি গইজ্জুম। ঠিক আছে। মারে হে মা, এইল্লা সংসার আর দুনিয়াদারিত ন দেখি। কাহিনী কে কাহিনী, বেক্কিন আঁর ঘরত। ফইন্নি দে ফইন্নি, মাসে কেন 15 দিন অসুখ, ইন কি অসুখ নাকি ঢং, নিজে তো হই ন ফারি। এন্দিক্কা অসুখ আঁর বাপ চৈদ্দ গুষ্টি ন দেখি আঁই। হাম বেক্কিন আঁরে লাগাই দিয়ে। আঁই তো হাজর মাইয়াফোয়া, ব্যারিস্টার দি, অফিসার দি, বইবো হাইবো অসুখ কলাই কলাই। ফুয়াদি তো আঁর কাইন্নি, বুইজ্জার লেইছে হায়ার গরিয়েরে। উম্মার মা, বুইজ্জার টাইমে টাইমে চা, টাইমে টাইমে নাস্তা, ওষুধ জোগাড়। আর বলে অসুখ অইলে ডাক্তার ন দেহাইবো, আমার মা জামাইর টিয়া বাঁচানি অইয়ে দে। হইলাম দে, আঁর জামাইর টিয়া দিয়ে ডাক্তার দেহাই। ইয়ো ন দেহাইবো। না, না, মরি যাইলে মরি যাইতাম বই। ন মরে, হঅ দে শুধু। মইরতো না ফুরাইতো। আমা, অরি। যারা কামাইতাম। অরি। কি ও মা? 24 ঘন্টা হাম বেক্কিন আঁত্তু গরা ফরে। আর উগ্গুয়া আইস্যে তো অসুখ ফরে থাইক্কে। বিয়ান বিয়াল বেক্কিন আমার উঅর। দুই বেলা দুই বেলা বাড়িত আর গিয়া ফরে রাঁধি রাঁধি। মা, তুই হলো ষড়যন্ত্র, ষড়যন্ত্র। তো কেন গইত্তে মনে হন না? তুই এখন ষড়যন্ত্র কেনে বুঝিলাম জানোস না? ও মা, তোর তো বিয়া অইতে বড় ঘরত আইছিলাম। আর জাল উগ্গুয়া আছিল, তোর জাল ইবার ঢইল্লা, ফসাদি মিক্কা। বুঝছস না? আলসি দে আলসি ন। আঁত্তু ন, এই 30-40 জন মাইনষর হানা দানা বেগ্গিন আঁত্তু গরা ফইত্তো, রান্না বান্না বিয়াল বিয়াল দিয়ে না বেগ্গিন। তই? পরে আঁর মা একদিন আইয়েরে দেখি, হদে উজিন গইল্লে তুই ফাইত্তি না, তুই তো মরি যাবি গই। আর উগ্গুয়া বুদ্ধি দিয়ে। এই বুদ্ধি বাজে তুলি দিয়ুম। তুই এবার ভবিষ্যতে কামে লাগাইত ফারিবি। ঠিক আছে, অনার দিজন আর আঁর তো মাইয়াফোয়া লাই, আঁর মাইয়াফোয়ারে দিম। রান্না বান্না বেগ্গিন সুন্দর গরি ঠিকই গরিবি। কিন্তু ইবার ভিতরে কি জানোস না? নুন একবারে গাদা গাদা নুন দিবি, মরিচ দিবি, তোর হাজানো যেন মুখত লই ন ফারে হান। লাস্টে হাই ন ফারলে কি দিবো? ফেডর ভুকত হানা তো হা ফরিবো। হয়তো হামের মাইয়াফোয়া হিন রান্ধাইবো, নয়তো ওই অসুখকে বউ ইতি উঠে রান্ধিবো। ঠিক কথা ইয়ান, ইয়ান গইল্লে ঠিক অইবো। ফারিবি? অবশ্যই ফাইজ্জুম, আঁই আর জিন আর কেলা ন ফাইজ্জুম। আর তুই তাহলে ভালো করিবো। অবশ্যই, চাই থাকন না খেলা। ইতারারে কেন গরি, ফেডত উগ্গুয়া ভাত হজম অইতে ন দিয়ুম আঁই। আল্লাহ আলাদা রান্ধি রাখিস কেন? আচ্ছা, ও লবণ দিয়ুম দে, এর আগে দনলা বাড়ি লই ফেলাই। আইয়ো রে, আইয়ো রে, তুই রান্না বান্না কর, কেন? এখন চিন্তা কর, দনলা লই ফেলে, অনর জামাইয়ে লবণর হানা কেনে হাইবো? আঁরা তিনজনর লাই আলাদা রান্ধিবি নি, ইতারার লাই ইন রান্ধিবি। আচ্ছা, ঠিক আছে দেনি। ও মা, আরে চা দিস, কতক্ষণ আগে চা দিস, তুমি, ভালা ন লাগে, ফাইল্লে আচ্ছা, যন, অনে শোন, যাই হাম। ও মা, ফাইল্লে নাস্তাও দিস। আচ্ছা, আচ্ছা, যন। অনে যন, আঁই লই আইর। ওরে, তোমা বাঁচি থাকতে এই সুন্দর চান তোমারে কতদিন চাই, আজ এই চানর মিক্কা চাই, তোমার কত মত তৈরি হয়েছে, বুঝলেন না? চানর সুন্দর ইবে আলাদা। সাথী হয়ে যায়, খুব সুন্দর ইবে আলাদা। এনে খাইয়ে দে। লোকে বলে আমার ঘরে নাকি চাঁদ এসেছে, চাঁদ এসেছে। সে তো চাঁদ নয়, আমার বন্ধু এসেছে। আহা, আহা, আহ, কি গান! আহ, গান তো ভালা লাইবো। ফরর ঘরো বই বই হাইলে গান তো ভালা লাইবো, চান ভালা লাইবো। আর ঘরর ফিছদি টয়লেট আছে দে ইবাও ভালা লাইবো। আঁর ঘরর হতা হর, তো তুই হতা হর। আঁই কিল্লা ফরর হাই? তুইও তো ফরর লোয়া। ওয়া, বেশি হতা ন হইয়ো। আঁর মাইয়ার জামাই টিয়া ইনকাম গরে বেশি। আঁরে হত দেইত্তারে, নিজর মাত্তুনও বেশি দেইত্তারে। তোঁয়ার ঢইল্লা না? তুই আঁরে দেইত হন ফারত না? আঁই এডে উজি উজি আছি দে না। তুঁই উজি উজি থাকো, উজি উজি এডে বই রইয়্যো দে, ফরি দেইক্কো দে, তোত্তু লজ্জা শরম আছে নি? তোঁয়ার আছে দে না, তুঁই উজি উজি হইজ্জা গরো দে না লই। এনে গলার আওয়াজগান, তোঁয়ারগান বড় না আঁরগান বড়, হ্যাঁ? তোত্তু হাম নাই তো, তোঁয়ার বুড়ি ন দেহো, তোঁয়ার বুড়ি টুস গরি কি এনে এনে মরি গিয়ে না? এক তোঁয়ার হইজ্জা আর তোঁয়ার জ্বালা যন্ত্রণার লাই, হ্যাঁ? তুঁই আঁর মরা বুড়িরে ছোট মেয়ে ইয়ার্কি ন মারিবে। তোঁয়ার জামাই বাঁচি আছে নি? জামাই আল্লাহর মাল আল্লাহ লই গিয়ে। তোঁয়ার মতন এত জ্বালা যন্ত্রণাত আঁর জামাই ন মরে, আঁর জামাই আঁরে ভালোবাসতে বাসতে মরি গিয়ে। ও মারা, ভালোবাসতে বাসতে, এনে বেটা ভালোবাসে নি। ও, উগ্গা মাইয়ারে বিয়া দিয়ো দে, বয়স তো তোঁয়ার মতো বেশি অইবো না। হ্যাঁ, ওই, ওই, তোঁয়ার মাথা আউট অই গিয়ে দে। আঁর মাইয়ার বয়স আঁত্তুন বেশি অইয়ে দে না। এই। না, না, মাইয়ার জামাইর বয়স অইয়ে দে, মাইয়ার জামাইর বয়স। আঁর লেডু, আঁর লেডাইয়া আঁর মাইয়াত্তুন 6 মাস 13 দিনর বড়। আর তোঁয়ার মাইয়া, তোঁয়ার মাইয়ার জামাই চঅ, তোঁয়ার মাইয়া যেন বয়স আতবুড়া অই গিয়ে, আর জামাই তো তোঁয়াত্তুন মনে অয় 4 বছরর বড় চঅ। দেখো, তোঁয়ারে কি দেবে না? কিল্লাই চাইতি? ইবা কি তোঁয়ার হাইল্লা তোঁয়ার ঘর নাকি? হ্যাঁ? ইবা আঁর মাইয়ার জামাই এডে টিঁয়া দিয়ে দে, এডে 51 টিঁয়া বেশ দিয়ে দে বাড়ি বানতে সময়। হ্যাঁ? হ্যাঁ, বাড়ি বানতে সময় 51 টিঁয়া বেশ দিয়ে দে আঁর লেডাইয়ে। এই ফরাল্লো, ফরাল্লো মতো হাম গরে। এই, তুই বেশি হতা ন হইয়ো। তুই ন হইয়ো। পরর ঘরত থাকি এডে ডর ডর হতা হইতে লাগে। কিল্লা বাবা, আমার হতা হইতে। আলে do, ও মা, তুই মারি গেলে এটা কি হয়? হ্যাঁ? আব্বা, আব্বা, তোঁয়ারে হই দিলাম না, বেডি বেলা হইজ্জা ন গরিবল্লা, তুঁই ইবার ফিছে কি লাগি থাকো? ইবা আঁর ফিছে আইস্যে দে। আঁই চাই দে চান, চান লই তুঁই ইবা হত কিছু হইবো, ইবা ফরল্লো, ফরল্লো এডে থাকে দে না। তুঁই যাইও চাই, ইবার কিল্লা হইজ্জা গরিবা, তোঁয়ার কি সম্মান নাই না? জানি বহুত তুঁয়ার হইজ্জা, দা, আঁর হইজ্জা না, মান না। ইবা মাতক গই, তুঁই ন মাইত্তো। তোঁয়ার কি সম্মান আছে, তোঁয়ার জামাইর এক্কান সম্মান আছে। বদ্দা, এই শান্তি আঁত্তু, এই অশান্তি আর গম ন লার বদ্দা। আঁর তো একবারে মনে হয় তো ঘোরের মধ্যে চাপা পড়ি গেছে। কি হন জ্বালাত ফজ্জি বদ্দা, আঁরা দিন টিয়া ফরিশ্রম গরি, এই ইন কি বদ্দা? আর তোরও দিও, কি হইতাম ভাই, তোরও দিও বেশি গরে। ও ইদ্রিস, আর উগ্গো চা। অনরও এত হম হম ন বদ্দা। আগে দি, তারা খুঁজে দি, তারা দি। ও বদ্দা। ও বদ্দা। কি বাবলা, হস না? ও বা, তুই আইচ্ছস না বাবলা, আইচ্ছস না বাবলা? তোরে বড় ভাই আজকে চা দোয়ানত দে, তোরে তো জীবনত হনো চা দোয়ানত চা হাইতে ন দেখি। এ বাবলা দা, চা ন অইবো, চা ফুরাই গিয়ে। ওই। কেন গরি মাছ ফুরাই গেল না হাই? ও ভাই, এহন মাত্র চা দোয়ানত চা হাইতো আইয়ি। হদ্দিন ফরে ভাতর হোটেলত যা ফরিবো দে, ভাত খাইবার লাই। কিয়া, কিয়া? বদ্দা হন, কিয়া? কিয়া, কইতাম না, একটা আঁত্তুন দিয়ে না, তে আইস্যে, তে ঘরর দুঃখ আর হই। ও ভাই, ঘরর মধ্যে আঁরা বড় অশান্তি, দুনু ভাই বড় বড় অশান্তিত আছি। কিয়া, তোরা তো শান্তিত আছিলে। না, শান্তিত আছিলাম যে আঁরা নিজেরা নিজেদের বউ লইয়ারে যেত্তে ঘরত আছিলাম, আঁরা বড় শান্তিত আছিলাম। এই মাঝখানে লেডাইয়ার ওরে ইবা আঁর বাড়ির মধ্যে বেড়াইছে। একেবারে। হ্যাঁ, মানে আঁর ওটা লইয়ে যায় দি। ইবা ঘরর মধ্যে কেউ নাই। ফুয়াছা বিয়া দি ফেলাইয়ে, ফুতর বউ উগ্গা বলে, ইবা বলে কুয়াইশ্যা ন, ইবা বলে আঁর ওরে চুল ধরি ধরি মারে। তে এহন কেন গইজ্জুম? ওরে মানুষ তো মান্নান। আঁর বদ্দারে তো হই যুক্তি ফরামর্শ গরি লই আইস্যি। আননর লয় লয়। আননর লয় লয় কি গিয়ে? আঁর বউয়ে, ইতারা আবার বউয়ে বউয়ে রিঝারিঝি গইজ্জে, ইতা হইতো না। তোঁয়ার ওরে যদি, তোঁয়ার ভাইয়র ওরে যদি আনিয়া তোঁয়ার ভাইয়ে রাইখতারে, তাহলে আঁর বাবরও তোঁয়াত্তে রাখন ফরিবো। আঁর ওরও আনিয়া আঁত্তে রাখন ফরিবো। তারফরও আঁরা মানি লই, আঁরার মা বাপ যহন নাই, তারা দুয়ো বুড়া বুড়ি থাহক, ইবার ওর আঁর ওরি, শান্তিতে হোক। না, তারার ভিতর কুন্দাকুন্দি, কুন্দাকুন্দি, উগ্গা রিস, উগ্গা রিস, উগ্গা ঠেলাঠেলি। তাছাড়া ইয়ান বড় হতা ন। ইতারা রেশারেশি, এর ভিতর আঁর ভাবির লয়, আঁর বউর লয় হইজ্জা বাজিলে মত্তর, আঁর বদ্দার বউর ইক্কা ওর ওর অই যাগই, আঁর বউর ইক্কা আঁর ওর অই যাগই। আরে বুড়া মানুষ, আঁর ওরে, আরো হয়তো দেয় না, চুল টাই সরি দেয় না, দেয় না। আঁর ওরে আরো বজ্জাত বেশি, ঝাড়া ছো এক্কান আনি দে আঁর বউরে, হদে দি দিল। অথচ ভাবি ইবা বড় ন। ও মারে মা। আঁরা কিন্তু ভাইয়ে ভাইয়ে, আজ পর্যন্ত হনো দেখতে না, হনো ছোট তুলো যে। এ না, আঁরা চাচা তারা দেখতে দেখে চলে তো মানুষ জোরের মতো করে এনে চলাফেরা করতে। বদ্দা, ঠিক আছে, তোঁয়ারার ফ্যামিলি ইয়ান কিন্তু ভদ্র, কিন্তু ইদানিংর ভিতর তোঁয়ারার ঘর ইয়ান ডুমর ঘর না ন গিয়ে। উজরে বন্নতরে এদিন নাই, ইন the তোঁয়ারার ঘর ঢাহত দে ইদ্দি। অবা আজি, ইনে একজন একজন চুলাচুলি দিয়ে দে কেন গইজ্জে জানো, চিল্লাতে গলা ফাড়ি ফেলার। ওরাই দিচ্ছে, ওই, তুই হতারে বেশি কর। এইসব কথা এই চার দুয়ারত বইয়ারে আলাপ ন করিস। না, না, এটা তো তুই মাইনষে উঠলে অসুবিধা আছে। এহন এরা চার দুয়ারর হতা হদ্দিন ফরে ওই এরা সদর বাজারত যাইবই, মেইন বাজারত ফুনিবেন। বদ্দা, আঁই গুরা ফুয়া হিসাবে এক্কান হতা হই তোঁয়ারারে, আঁর হতাগান ধরো। কি কইছো ন বুঝির। কি হতা হর? এডে আইস্যে দে ইবা তোর অর ন রে? আঁর অর নি, ইবার অর। আঁর অর। হদ্দে তোঁয়ার অর নে, হ্যাঁ। আর লড়াই হদ্দার অর। হ্যাঁ। দুনোজনরে লাইত্তে দুঁরাই দো গই, ঘর গান ফাতল অইবো। অর, ইয়া, ইবা বাফর উয়াইন্না ইবা, আঁই লাথি মাইত্তে দিবো না ওডা। হতা হদ্দে রে বেডা। বাফর উয়াইন্না দে ইবা, এনে বাফর উয়াইন্না অইয়ে দে ন, এনে বুড়া ন। উনরে শতানে গুতাইতে গুতাইতে বুড়া গরি ফেলাইয়ে দে। এনে না হতা হারাফ ন হয়। লাইত্তে ন, মাই লাইত্তে ন। ঘরত্তুন নইলে বাইর গরি দিবি। এহন যাইয়েরে রাতিয়া দুঁরাই দিয়ো গই। রাতিয়া দে? রাতিয়া দে দুঁরাই দিবি তো। গেইট্টা মারি, এনে এনগরি, এনগরি গেইট্টা মারি, দুনোজনরে দুঁরাই দিবি। তারপরে? যিয়ান হর ইয়ান। না, না, এইল্লা অমানবিক গরি ন, যে মানবতার ভিতরে ইতারারে রাস্তা গরি যাইতে হইবো। না, মূল হতা অইলদে নিজর ভালা ফরও বুঝে। এহন তোঁয়ারার ভালার লাই বুলি, সংসার টিকাইতে গেলে বদ্দা হাম গরা ফরিবো। এনে বাইর গরি দিবি। এনে বাইর ন ফুন, বাইর গরি দিবি দে আচ্ছা, বুঝছস না? এক্কা খিয়াল রাখিস, ইতারা কিন্তু এনগরি বাইর গরি দিবি দে, ইতারা তো আর যাইবার জাগা নাই। এক্কু গেইটটা সরে, ইতারা আচ্ছা, পরে বুঝুম, বদ্দা চলো, চলো, চলো। ইয়ান গরি। ইতার হতায়, এই বুদ্ধি লই যে আঁরা ঘরত যাই, আঁরার বউ অলে যে আঁরার উদ্দে আনে, খরা ধরি ন উডিবো না? জানা শোনা নাই নি? হ্যাঁ? দে, শুরু গইজ্জুম দে। চলন। আবার আঁরার উদ্দে আঁরা কি বেডি মঙ্গ গন না? আঁরা হই দিয়ে ঘরে গিয়ে চলন, বদ্দা। বইতে ইয়া, ইদিন যে পয়সা ফরো লইছে। পয়সা ফরো, ফরো, আঁরার মাথা হাম গরম। দিলাম তো ভালা বুদ্ধি, পয়সা ফরো লইছে বুলি হইলে হতা। হাম্মান কি ভালা গইজ্জস না? হাম ভালা ন। ইয়া হদিন বাদে দেখিবি দে, ইতার মাঝে ইয়া ডুমর না নিয়ে তো, আঁরার ঘর যিন আছে, ইন আঁরির না অই যাইবো। মানে উজরে উজরে গিট্টা দি যাইবো দি। তার মানে ওই ফরর গান নইবেল্লা বুলি আগে ভাগে হামি গরি দিস না? বদ্দা, আজ হইয়ে দে, হতা, হতা, হতা যিন হইয়ে আছে। এই লেবার হইয়ে দে। চলো, এই, বাইরে। এই, বাইরে। না, এই, বাবা। না, না, বাইরে। না, না। না, না, আর হতা হইতো না। আর কোনো হতা হইতো না। না, আর হতা হইতো না। না, না, না। বাইরে। বুঝানোর হচ্ছে না। এই ল, এই ল, ইয়া বাড়িত এখন বিদায় হ। আঁই জিনিসটা বুঝাই দি, আঁই জিনিসটা বুঝাই দি, বাজি। হ্যাঁ। আঁরা দোনো ভাইয়ের মা বাপ দোনো মরি গিয়ে, মরি গিয়ে না? মরার পরে এই যে আঁর অরি, ইবার জামাই মরি গিয়ে, ইবা আইয়েরে যখন এই ঘরর মধ্যে আশ্রয় লইলো, আঁর ভাবি কি গইল্লো? কল গরি অনরে লই আইস্যে। আনিয়েরে অনে হনের, আঁরা দোনো ভাই অনরে হন বন্ধ গরি। বুঝছি না? অনরা জিয়া অষুধ বিষুধ যা লাগে, আঁরা দোনো ভাইয়ে চলাইতো, দোনো জনের। কিন্তু অনরা শান্তিতে না হাই। অনরা অনরা গুতাগুতি দন, আবার ইতারা ইতারা হজ্জ বাজিলে ইতারা অনরা বল দন। সংসারর মধ্যে অশান্তি, বদ্দা অনে হন কি অইলো? না, না, উনন, অর অরি টরি ন বুঝি, অর অরি গরন, অনে গরন, অনরা অনরার ঘরত যাইয়েরে অনরা যা গরিবেন গরন। অনরার কারণে আঁরার বউন পর্যন্ত নষ্ট অই গেল। যে আঁরার বউয়ে বউয়ে তুলাতুলি, অনরা অনরা তুলাতুলি জ্বালায়, আঁরার বউয়ে বউয়ে তুলাতুলি। আঁরা ভাইয়ে ভাইয়ে, অনরা হইজ্জা অইয়েরে দেইখ্যন না? ইয়া, আঁর বাপে হনো হইজ্জা গইজ্জে না? তোমার বাপ। না মাতিও, না মাতিও, কই গে? এক ফোঁটা না মাতিও। তোর ছোট ভাইয়ের বউর মা। কথা বেশি না হইও। আর হইও, আর হইও। আর হইও, আর হইও। তোরা না মাতিও, আঁরা, আমি ভুল গরি ফেলাই দি। আঁরা যে হইজ্জা গরি না, আঁরা তো না বয়স অইয়ে দে, বয়সের ঠেলায় হতা হারাহারি অই যায়। ওই, এনে আঁরা একজনের জন্য হত দেই। যাই না, কোনে যাইতে না, বট গাছ তলে তা হবে। তোমার বাড়ি যাবো, আঁর বাড়ি যাওয়ার জন্য। এই রে, রে, ইয়া, এই রে, রে, ইয়া। তোর ওই হাতত দেই, তুই কোনে যাইতে? এই না, কোনে রে? এই না, হাত দে। যাও, যাও। যাও। আঁরা কতগুলো মানুষ। আঁরা কতগুলো মানুষ, এটা তো হচ্ছে আছে। চুপ, চুপ, চুপ। আঁরা হইজ্জা দিতাম না তো। আঁরা ভালা থাইক্কুম। মানে দোনোজন আর অতিন, অতিন, অতিন জ্বালানা ন গরিবেন তো? তাহলে তোমার মাইয়ারে আর কষ্ট জানো, তোমার মাইয়ারে দিয়ে এইসব করছে, আর তার লাগে জানো? না, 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 না। আঁরা বেগ্গুনে মিলিয়া, মিলিমিশি থাইক্কুম নে। ওডা লড়াইয়া। হ্যাঁ। তুই কি হস? এহন ইতারা যহন ইতারা ভুল বুঝিত ফাইজ্জে, হ্যাঁ। আঁরার মা বাবা তো মরি গিয়ে। তইলে মনে হয় ইতারা আঁরার মা বাবা হিসাবে তাইবো দে। আচ্ছা, তাহলে থাক তাহলে। অ বাজি, তাহলে চলন ঘরত যাই, আঁরা শান্তিতে থাইক্কুম। আঁরা হাতে এরকম দেখি। ইয়া, অ বাজি, অ মা। জি। আমরা দুয়া বাদ করছো।